สอง เรียกว่าวัดล้านนาญาณสังวราราม อันเนี้ย ถึงวันนี้ก็พระเทพมงคลโมลีเป๋นเจ้าอาวาส อายุก็ 80 ป๋าย เกือบ 90 ละฮะ ก็นี่แหละ เปิ้นก็ไป ทีนี้ก็ไปเวียนเตียน ไปถวายผ้าไตร พระองค์ท่านก็คิดว่าองค์พระเจดีย์นั้นน่ะ เป๋นพระธาตุเจ้าจอมตอง เพราะนั้นในสมัยนั้น ท่านนายอำเภอคือท่านเฉลิมชัย วรวุฒิพุทธิพงศ์ เป๋นนายอำเภอจอมตอง พอดีก็อาตมาภาพก็พร้อมก็ได้หลวงปู่ เพิ่งย้ายเข้าไปอยู่บ่กี่วัน บ่กี่เดือน ก็เป๋นอันว่าได้กราบถวาย ทูลถวายท่านว่า อันนี้เป๋นพระเจดีย์ แต่พระทักขิณโมลีธาตุนั้นอยู่ภายในวิหาร ต๋อนนี้กุญแจอยู่ตี้กรรมการ เกล้ากระผมบ่สามารถจะทราบได้ว่ากรรมการนั้นคือใผ เพราะว่าเพิ่งได้ย้ายมาจากวัดเทพากรบางพลัด กรุงเทพมหานคร เป๋นพระอนุจรติดต๋ามพระสุพรหมยานเถระ ซึ่งมาจากวัดล่ำเปิงตะโปธาราม มาเป๋นพระอนุจรท่าน หลวงพ่อสุพรหมยานเถระ มาดำรงตำแหน่งเจ้าอาวาสพระอารามหลวง เพิ่งไม่กี่เดือน ว่าอั้น เปิ้นว่า อ๋อ เนี่ยนะ อันเนี้ย เพราะฉะนั้น แต่ว่าในพระวิหารนั้นมีพระทักขิณโมลีธาตุ ก็จึงได้เวียนเตียนกั๋น สุพรหมยานเถระ ซึ่งมาจากวัดล่ำเปิงตะโปธาราม มาเป๋นพระอนุจรท่าน หลวงพ่อสุพรหมยานเถระ มาดำรงตำแหน่งเจ้าอาวาสพระอารามหลวง เพิ่งไม่กี่เดือน ว่าอั้น เปิ้นว่า อ๋อ เนี่ยนะ อันเนี้ย เพราะฉะนั้น แต่ว่าในพระวิหารนั้นมีพระทักขิณโมลีธาตุ ก็จึงได้เวียนเตียนกั๋น สุพรหมยานเถระ ซึ่งมาจากวัดล่ำเปิงตะโปธาราม มาเป๋นพระอนุจรท่าน หลวงพ่อสุพรหมยานเถระ มาดำรงตำแหน่งเจ้าอาวาสพระอารามหลวง เพิ่งไม่กี่เดือน ว่าอั้น เปิ้นว่า อ๋อ เนี่ยนะ อันเนี้ย เพราะฉะนั้น แต่ว่าในพระวิหารนั้นมีพระทักขิณโมลีธาตุ ก็จึงได้เวียนเตียนกั๋น สุพรหมยานเถระ ซึ่งมาจากวัดล่ำเปิงตะโปธาราม มาเป๋นพระ หลวงพ่อสุพรหมยานเถระ มาดำรงตำแหน่ง สนทนาธรรมะกับพระสุวรรณเมธี ด็อกเตอร์ เขียนไว้เนี้ย เขียนข้อใดเขียน นอกจากนั้นก็ให้เบอร์โทรศัพท์ไว้นะ 0817830215 ในเบื้องต้นนี้อาตมาภาพก็จะขอบรรยายเป๋นภาษาธรรมะไปก่อน ส่วนสนทนานั้นได้ครึ่งกว่าๆ ก็หรือว่าได้ไปถึง 40 นาที 45 นาที ก็จะเปิดโอกาสหื้อบรรดาท่านผู้มีเกียรติ ปี้น้องผู้สนใจ๋ในธรรมจะได้สนทนากับอาตมา ตะคืนแล้ว ท่านพระครูสังฆพานวิชัย ก็เปิ้นบอกว่าผู้เข้าร่วมฟังนั้นมี 500 กว่า ในเฟซบุ๊กแถม ในยูทูบแถม 20 กว่า เป๋นสอง นั่นน่ะ ก็มี 500 600 กว่า เป๋น 600 กว่า ก็แล้วก็นึกปลื้มใจ๋ เฮานึกเป๋นมงคลเนี่ย ในสมัยพระพุทธเจ้าไปแสดงพระธรรมเทศนา ไปแสดงธรรมโปรดชฎิลสามพี่น้อง ไปตี้อุรุเวลากัสสปะ อุรุเวลาเสนานิคม ไปตี้อุรุเวลกัสสปะ ได้แสดงแก่ฤๅษีตังหลาย 500 มีท่านอุรุเวลกัสสปะเป๋น แล้วก็มีนทีกัสสปะ ขยากัสสปะ เป๋นลำดับลับไป ก็เป๋น 1,300 พอดี 1,300 รูป แต่เฮานี้ไป แล้วก็ท่านพระครูสังฆพันธ์วิชัยก็บอกว่า บางคนเข้ามาดูหลายรอบ วันนี้เข้ามา พอดีก็ได้รับข่าวจากท่านผู้ฟังว่า ต๋อนต้นๆ นั้นเสียงกุ๊กกั๊กกุ๊กกั๊ก บ่ใค่ชัดเต้าใด ก็คนก็อาจจะไปตังนอกตัง หรือว่าออกไปชมรายการอื่นก็ได้ ก็บ่เป๋นหยัง คือว่าอันนี้ วันนี้เฮาก็ได้รับความร่วมมือร่วมใจ๋จากท่านพระครูสังฆพันธ์วิชัย และก็ท่านไพฑูรย์ ได้มา เปิ้นมาดูแลตั้งแต่ 5 โมงเย็น ขวาอาตมานี่เพิ่งมา ก่อนจะออกนี่แค่ 20 นาที เพราะฉะนั้นท่านพี่น้องผู้มีเกียรติสาธุชนทั้งหลาย บางท่านก็หลับแล้วตื่นขึ้นมา ก็ดีเหมือนกั๋น บางท่านก็หลับแล้ว หลับหัวค่ำ ตื่นขึ้นมา 4 ทุ่ม ก็เกยได้ฟังร่วมกับท่านเจ้าคุณพระสุวรรณเมธี ท่านสาธุชนพุทธบริษัททั้งหลาย ตะวานี้อาตมาภาพได้มาทำหื้อเฮาตังหลายได้สติ ได้นึกเถิงตั๋วเก่า พระพุทธเจ้าบอกว่าให้มองตั๋วเอง ให้พิจารณาตั๋วเอง ให้สอนตนเอง ให้เตือนตนเอง โดยที่ไม่ให้หลับใหลอยู่ สลบสลาย ให้มีความตื่นตัวตื่นใจ๋ อันเรียกว่า ชาคริยานุโยค ประกอบความเพียรเพื่อจะชำระจิตใจของตนให้หมดจด ไม่เห็นแก่นอนมากนัก แต่ว่ามันต้องพักผ่อนน่ะ เฮามีอายุนัก มันตึงลู่พักผ่อนคนเดียวมัน เป๋นธรรมชาติ ธรรมชาติมันตึงลู่พักผ่อน อยากจะพักผ่อน อยู่ตรงไหนกิ๋นไหนตึงบ่ได้ มันเป๋นวัยของเปิ้น วัยพักผ่อน ทีนี้ท่านสาธุชนทั้งหลาย ทำไมเป๋นเช่นนี้ ก็เพราะเราล่วงและสู่วัยชรา วัยชรา ชรา ชราธัมโมหิ เรามีความแก่เป็นธรรมดา ความแก่ ความแก่นั้นมีกี่อย่าง แก่กระดาษ แก่กะโหลก แก่กะลา แก่กระดูก แก่กระดาษ แก่กระดูก แก่กะโหลก แก่กะลา แก่กระดาษนั้นเป๋นผู้ที่มีความเพลิดเพลิน สนุกสนานกับก๋านเล่น ชนตีกา ชนวัวตีไก่ เล่นไพ่ กีฬา อย่างต่างๆ นะ เป๋นมีความสุขสนุกสนานไปวันๆ เพราะว่าเล่นเต็มตี้นะ เลยลืมตั๋วเก่า บางทีก็บ่เหมาะบ่ควร อันนี้ก็ อันนั้นเป๋นก๋านแก่กระดาษ แก่กระดูก แก่กระดูก อันนี้ก็มีทั้งในด้านดีด้านเสีย กระดูกนั้นเป๋นคนตี้อยู่คงทน แข็งแรง เปิ้นเรียกว่าคงกระพันชาตรี อยู่ยงคงกระพัน แข็งแรง บ่เจ็บ บ่ไข้ บ่ป่วย หลายคนตั้งแต่เฒ่ามาบ่เกยเจ็บไข้ได้ป่วยหยังสักเตื้อ บ่เกยกิ๋นยา บ่เกยไปโรงพยาบาลเลย นี่ก็เป๋นบุญของเปิ้นนะ กระดูกแข็ง บางคนนั้นประสบอุบัติเหตุครั้งแล้วครั้งเล่า เฮาก็นึกว่าจอดแน่ แต่บ่เป๋นหยัง ปลอดภัยแข็งแรง แล้วมีสมัยนั้นมีป้อมา โอชาวัฒน์ อายุ 83 ปี๋ ขึ้นต้นไม้ได้อะ 83 ปี๋นะ ขึ้นรานริดรอนกิ่งต้นไม้ได้ เรียกว่าตอนกิ่งต้นไม้ได้ ขึ้นไป ลูกหลานตั้งแต่ขอไปขึ้นได้ เปิ้นยังบอกว่า ถ้าต้นบ่าป๊าวมีจะขึ้นบ่าป๊าวหื้อผ่อง อันนี้แข็งแรง แข็งแรง เนี่ย บ่เกยเป๋นหยัง เจ็บไข้ได้ป่วยก็บ่เป๋นหยัง เนี่ย อันนี้ แต่ว่าพอถึงชราจริงๆ แล้ว ก็เกิดว่าความจ๋ำก็เสื่อม บ่ฮู้จักเมื่อค่ำเมื่อคืนเมื่อวัน นะ แปลกดีเหมือนกั๋น นะ พอไปแถมเตื้อนึ่ง เมื่อค่ำเมื่อคืนเมื่อวันนะ ก็ก๋ายว่า ถ้าเมื่อคืน ก๋างคืนแต๊ๆ ก็บอกว่ากลางวัน อันนี้ก็เป๋นเรื่องนึ่ง ลูกหลานอู้บ่ใค่ฮู้เรื่องละ แก่กระดูก นอกจากนั้นแก่กระดูกเพราะมีความตระหนี่ถี่เหนียว อันนี้เป๋นในทางตี้ผิด เข่งกระดูกขัดมัน นะ บางคนก็เป๋นนักเลงเต็มตั๋ว อันนี้แก่กระดูก แก่กะโหลกคือหัวดื้อ ใผว่าหยังบ่ฟังนะ ใผว่าหยังฟัง เอะอะโวยวาย แก่กระดาษ แก่กระดูก แก่กะโหลก แก่กะลา กะลาคือกะลามะพร้าว กะลาบ่าป๊าว กะลานั้นมันห่อหุ้มเนื้อบ่าป๊าวกับน้ำบ่าป๊าว แก่มีเนื้อมีน้ำนะ เนื้อก็กิ๋นหวานนะ เนื้อก็กิ๋นมัน น้ำก็กิ๋นหวาน หวานหวานหอมหอมนะ อย่างตี้เปิ้นมาขายตี้อันหน้าวัดพระธาตุจอมตอง งานประเพณีเดือนเก้า ว่าบ่าป๊าวเจ้าเก่ารสหอมหวานเนี่ย แบบบ่าป๊าวเจ้าเก่าสดรสหอมหวานเนี่ย ถ้าบ่ลำยินดีคืนสตางค์ บ่ได้เติมด้วยน้ำบ่าดาย ว่าอยู่หั้นน่ะ บ่าป๊าวเจ้าเก่าสดรสหอมหวานเนี่ย บ่ลำยินดีคืนสตางค์ บ่ได้เติมด้วยน้ำบ่าดาย ว่าอยู่หั้น ได้ขายดิบขายดี คนก็ไปซื้อเหมือนกั๋น อาตมาก็ยังไปซื้อกิ๋นหลายเตื้อ สมัยก่อนต๋อนตี้โควิดบ่มา ได้จัดประเพณีเดือนเก้านะ ทีนี้บ่าป๊าวนี่ แก่นี่มีศีลมีธรรม มีศีลมีธรรม มีทรัพย์สมบัติ เรียกว่าขอนมีเห็ดนะ ขอนมีเห็ด ลูกเต้าเหล่าหลานเหลนฮัก เอ๊ะ ทีนี้ก็มานึกเถิงว่า มันเฮาจั้งเข้าข้างตั๋วเก่า บ่มีใผสักคน ก็ว่าตั๋วเก่าบ่แก่ แต่เมื่อสมัยพระเดชพระคุณหลวงพ่อเจ้าคุณพระเทพสิงหวราจารย์ ก็เปิ้นเป๋นพระเทพสิงหคณาจารย์ วัดพระสิงห์ แล้วก็ภายหลังมาเป๋นพระธรรมสิทธาจารย์ หลวงพ่อเจ้าคุณวัดพระสิงห์ อายุ 90 ป๋าย เกือบ 100 มรณภาพ เป๋นคนจังหวัดอุบล เกยไปเป๋นเจ้าคณะอำเภอจอมตองครั้งนึ่ง แล้วพอดีก็สมัยนั้นเปิ้นเป๋นเจ้าคณะอำเภอสันก๋ำแปงแถมชั่วระยะนึ่ง ต๋อนตี้เป๋นมหาหนูนะ พอดีได้ไปฮู้จักกับ ได้ออกตรวจ เปิ้นออกตรวจ เรียกว่าต่อออกตรวจ เปิ้นฮ้องหยังก่อ นึกก่อนนะ ออกตรวจการคณะสงฆ์ ออกตรวจการคณะสงฆ์ ไปเยี่ยมพระสงฆ์ในตี้ต่างๆ หลายตี้หลายตาง ภายในอำเภอสันก๋ำแปง พดไปแถวบ้านออนปู๊นนะ บ้านออน แม่ทา บ้านออน บ้านทา เมืองออนนั่น ไป สมัยก่อนยวดยานพาหนะใผบ่เกยไป แม้แต่คนภายในสันก๋ำแปงใผก็บ่ล่ำไป เพราะว่ามันต้องบุกป่าฝ่าดง ขึ้นดอยลอยห้วย ภายหลังมีตางรถ อาตมาก็เกยไปเตสน์หลายเตื้อ ไปตางบ้านทาของแม่ออนปู๊น ก็ฮู้จักหลายรูปหลายต๋น มีความสนิทสนมกั๋น เพราะว่าอาตมานั้นนิมนต์ง่าย และก็ไปเทศน์อย่างต่างๆ บ่อย ก็มาหันว่าก็เป๋นจริง หลวงพ่อเปิ้นก็ วัดพระสิงห์ เปิ้นฮู้จักแผวป้อแม่ของอาตมา เปิ้นกึ๊ดว่าป้อแม่ ป้อของอาตมาเป๋นลูกศิษย์เปิ้นตวย เพราะว่าจื้อเหมือนกั๋นนะ จื้ออินทาเหมือนกั๋น ตี้อยู่บวกค้าง แต่คนละถา ป้ออาตมาได้บวชเหมือนกั๋น แล้วก็ได้อุปัฏฐากท่านเหมือนกั๋น แต่ช่วงระยะสั้นๆ บ่เถิงกับเป๋นศิษย์ แต่ว่าท่านอายุนักแล้ว ท่านก็บอกว่าป้อของเฮานั้นเป๋นศิษย์ เป๋นลูกศิษย์เปิ้น เฮาก็ต้องเลยตวยไปเหีย แล้วเปิ้นก็ฮักเฮาเหมือนกับหลานของเปิ้น เหมือนกับหลานของเปิ้น เปิ้นก็แนะนำพร่ำสอน ไปแอ่วหาเปิ้น เปิ้นก็จี๊หื้อผ่อตี้ศาลาพักต้อนฮับแขก ตางนอกมีศาลา แต่พื้นศาลาเนี่ย ตี้บนศาลาข้างบน บนกับแผ่นหลังคามุงอะ เปิ้นจะมีแผ่นกระดาน แผ่นกระดานรองรับกั๋นลมสาดลมซัด เอากระเบื้องออก แล้วก็เปิ้นก็เอาใส่เข้าไปแล้วเปิ้นก็เขียนเป๋นกลอน ลักษณะความแก่ เมื่อความแก่ปรากฏ บอกว่า แหวง มานี่ ลองอ่านนี่ดูสิ เนี่ย ความแก่ปรากฏจะมีลักษณะอย่างนี้ คนรุ่นน้องยกย่องเรียกว่าพี่ พวกเด็กที่ไม่ใช่หลานกลับเรียกขานว่าลุงป้า ต้องสวมใส่แว่นตาสายตายาว ผมสีขาวงอกขึ้นแกมแซมสีดำ อายุนำด้วยเลข 5 ก็หรือว่ามากกว่านั้น ต้องขยันไปร่วมงานการเผาศพ พบกันบ่อย อาหารที่อร่อยก็ไม่ค่อยจะชื่นชอบ มีอาการเหนื่อยหรือหอบเมื่อเดินไกลหรือขึ้นบันไดหลายๆ ขั้น เคยเป็นช้างที่เมามันก็ต้องพลันลดถดถอย และต้องคอยระวังสุขภาพตราบเท่าถึงซึ่งอิริยาบถนะ ศรัทธาได้ยินก่อในเนี้ย รู้สึกว่าเครื่องมันเป๋นใดเนี่ยนะ อันนั้นนี่แหละ คนรุ่นน้อง พอเฮาแก่แล้ว รุ่นน้องรุ่นหยังก็บ่มีใผฮ้องอี่บ่าฮาคิงสักคน ต้องเรียกว่าพี่นั้นพี่นี้ อย่างหลายคนน่ะ อาตมาเข้ากรุงเทพฯ เขาก็เรียกว่าพี่แหวง เนี่ย พี่แหวง ถ้าเจ้าคณะภาค 7 พอเจอกั๋น อ้าว พี่แหวง เนี่ย บ่เกยเรียกแหวงเฉยๆ บ่ใค่ พี่แหวง พี่แหวงของผม เปิ้นก็ปากหวานเนาะ แล้วก็ท่านเจ้าคณะใหญ่หนเหนือ อ้าว เจ้าคุณแหวง ตุ๊ลุงแหวง พระนี่เปิ้นแก่เลย เฮาตะเดตะดี เปิ้นก็บ่ฮ้องบ่าฮาคิง บ่ฮ้องว่าท่านเนี่ย ตุ๊ลุงแหวง เอาต๋ามตี้ในวัดแอ่วฮ้องเนี่ย นะ คนรุ่นน้องยกย่องเรียกว่าพี่ พวกเด็กที่ไม่ใช่หลานกลับเรียกขานว่าลุงป้า ไปตี้ไหนก็บ่ใจ้หลานสักหน้อย ฮ้องตุ๊ลุง ตุ๊ลุง ไปละปูนเนี่ย เข้าพระธาตุหริภุญชัยเนี่ย ตุ๊ลุง มาหยัง เนี่ย เตียวไปหั้น ใผบ่ฮ้องเจ้าคุณสักคน ฮ้องตุ๊ลุง ไปวัดพระธาตุ ไปวัดพระบาทตากผ้า ตุ๊ลุง ตุ๊ลุง เออ เฮาแก่แล้วนี่เนาะ เขาถึงฮ้องตุ๊ลุง ถ้าเขามาฮ้องตุ๊ปี้ เฮาก็เหลียวผ่อ เฮ้ย ฮ้องอย่างอั้น ฮ้องบ่ถูก เนี่ย เฮาก็บ่ใค่เปิงใจ๋อาย แสดงว่าเฮาผิดอะหยังสักอย่าง มาฮ้องตุ๊ปี้ นะ แต่ถ้าว่าลูกหลาน แต่ถ้าว่าน้องๆ มาฮ้อง เขาฮ้องตุ๊ลุงก็ได้ แต่ฮ้องตุ๊ปี้ก็ได้ นะ ก็มีคนฮ้องตุ๊ปี้เหมือนกั๋น ตี้น้องๆ แต๊ๆ เนี่ย ฮ้องตุ๊ปี้ ตุ๊ปี้ เนี่ย ก็ถือว่าเฮาก็หันครอบครัวอบอุ่น ก็เลยฮักลูกฮักหลานขึ้นมา เปิ้นฮ้องตุ๊ปี้ ลูกหลานก็ฮ้องตุ๊ลุง หลานตี้เป๋นใผกระเริ่มตี้เจิมก็เรียกว่าหลวงปู่ หลวงปู่ก็หลวงปู่ นี่ เพราะฉะนั้นป้อแม่เปิ้นเป๋นคนอีสาน แล้วก็เปิ้นก็อู้ไทยเหีย ถามเมื่อใดบ่อู้เมืองสักเตื้อ อู้ยองก็บ่อู้ แล้วอู้ไทยฮ้องหลวงปู่ ก็หลวงปู่ก็หลวงปู่ เป๋นเขาก็ เฮาเป๋นคนแนะนำหื้อเขาฮ้องอย่างอั้น เรียกอย่างอั้น นะ กลับเรียกหลานว่าลุงป้า ต้องสวมใส่แว่นตาสายตายาว เวลาโทรศัพท์เข้า ถ้าบ่ใส่แว่นตา บ่ฮู้ว่าใผโทรเข้า นะ แต่ถ้าใส่สวมแว่นตาแล้ว อ้อ คนนี้ เนี่ย เพราะฉะนั้นจึงต้องสวมใส่แว่นตาสองจั๊นสองเลน ต๋อนใส่ต๋อนแรกๆ มันจะแป๊กขี้เต้านะ จะล้มอยู่เรื่อยล่ะนะ เพราะว่ามันมีสอง พอนานๆ ไปแล้วเกิดความชิน สามารถแบ่งแยกแว่นตาได้นะ ทีนี้ ผมสีขาวงอกขึ้นแกมแซมสีดำ หลายคนบอกว่า ตุ๊ลุงแหวงเมื่อใดก็หัวดำบัก มาเข้ามาดูใก้ๆ กั๋นนะ ก็จะฮู้ว่าถ้าหากว่าหื้อถอนผมกำถอนหงอก ละอ่อนเขาจะต้องบอกว่า ตุ๊ลุงจะเอาผมขาวหรือเอาผมดำออก อะหยังถามอย่างอั้นนะ ถ้าเอาผมขาวออกเนี่ยมันตึงเกือบเสี้ยงตึงหัวเนอะ เนี่ย ถ้าเอาดำออกก็ยังแควนน้อย อันก็บ่ต้องเอาออกละ เจ็บ เลยบ่ถอนแล้ว คิ้วก็ขาวก็หงอก มีดก็หงอก เนี่ย ผมสีขาวงอกขึ้นแกมแซมสีดำ อายุนำด้วยเลข 5 ก็หรือว่ามากกว่านั้น ท่านผู้ฟังตังหลายส่วนมากบัดเดี๋ยวนี้ ดูเหมือนว่าจะ 50 ปี๋ เลย 50 ปี๋ไปก็มีนะ เพราะฉะนั้นก็หรือว่ามากกว่านั้น ต้องขยันไปร่วมงานการเผาศพ พบกั๋นบ่อย บึดเหนือเหนือใต้ใต้ บึดคนนั้นต๋าย บึดคนนี้ต๋าย เป๋นเปื้อน เป๋นญาติ เป๋นมิตร จากไปกำคน บางทีก็รุ่นลูกรุ่นหลานมาต๋าย ก็จ๋ำเป๋นต้องไป บ่ไปก็บ่ได้ ไปก็บ่ใจ้เยียะหยัง ไปนั่งอู้กั๋น ไปเยิมกั๋น ถ้าหากว่ายังแข็งแรงอยู่ก็ไปสีกตกกล้วย ไปห่อ ไปหยัง จัดดอกไม้ดอกหยัง ไปจัด เปิ้นว่ามันมีพิธีกรรมเนาะ มีขันนั่นขันนี้ ใส่อะหยังพ่อง คนเฒ่าคนแก่สุภาพสตรีก็ฮู้เนาะ ป้อจายเปิ้นก็ไปจัดอย่างแถมอย่างนึ่ง ไปหยังก็ไปนั่งอู้กั๋นนะ ต้องขยันไปร่วมงานการเผาศพ พบกั๋นบ่อย อาหารที่อร่อยก็ไม่ค่อยจะชื่นชอบ วันวาวันซืนเนี่ย อาจ๋ารย์ถนอม เอาแก๋งบ่าถั่วไปหื้อใส่เนื้อ ถ้าจะเนื้อหมู ใส่เข้าไป ปะโถ เอาเนื้อใส่ไปจะนัก ถ้าเจ้าคุณเลือกฉันกับบ่าถั่ว ทำไมไม่ฉันเนื้อ ฉันมังสวิรัติกา บ่ใจ้ เจเคียกา ก็บ่ใจ้ ทำไมไม่ฉัน มันฉันเข้าไปแล้ว เคี้ยวเข้าไปแล้ว มันไปเข้าไปในซอกฟัน กว่าจะเอาออกแต่ละครั้งนะ เฮ้า น้ำต๋าร่วง แล้วก็มันจะเข้าตี้เดียวหลายๆ ตี้ตวย เนี่ย ก็เลย ที่อร่อยก็ไม่ค่อยจะชื่นชอบ บางทีฉันแล้วเป๋นโรคเก๊าตวย เท้าปอง แขนปอง แขนเจ็บนะ ก็หันแล้วก็บ่เอาละนะ อันนั้นนะ มีอาการเหนื่อยหรือหอบเมื่อเดินไกลหรือขึ้นบันไดหลายๆ ขั้น ตึงวันนี้ลงรถ แต่เจ๊าไปก็ต๋อน 9 โมง ไปตี้อำเภอ ที่ว่าการอำเภอจอมทอง คณะสงฆ์จอมทองไปมอบปัจจัยเงิน ให้แก่ท่านนายอำเภอจอมทอง เพื่อช่วยเหลือคนตี้เป๋นติดโควิด อู้ ยิ่งนักขึ้นติ๊กๆ ศรัทธาสาธุชน จ้างเยียะจาใด วันก่อนนั้นก็ไป ตะวาก็ไป ก็ไป ไปมอบอะหยังหื้อตุ๊เจ้า แต่ก็บ่ใจ้เป๋นโควิดนะ ไปฮอดไปจ้วยเปิ้น ฮอดก็เป๋นนัก ก็ไปจ้วยเปิ้น คณะสงฆ์จอมทองไปจ้วย 20,000 นะ แล้วก็เฮาในฐานะเป๋นเจ้าคณะอำเภอก็ไปมอบหื้อเปิ้น จ้วยเหลือเกื้อกูลเป๋นรอยต่อระหว่างอำเภอฮอด อำเภอจอมทอง นะ วันแล้วก็หมู่ท่านรองเขาเป๋นเลขาก็ขึ้นไปต๋ามบนดอย ไปมอบกั๋น วันนี้ก็ยังฮู้สึกว่า เออ เปิ้นยังบอกเฮาหา เฮาเป๋นเจ้าคณะอำเภอ แต่เปิ้นก็บอก เขาอินดูเฮา เวลาเฮาจะขึ้นขึ้นลงลงรอยต่อพื้นต่างระดับ เขาก็ต้องบอกนี่ต่างระดับเน่อ ตุ๊ลุงเนี่ย ท่านเจ้าพระครูปลัดสุวัฒนมงคลสิทธิคุณ ต้องคอยพยุง หลายๆ คนก็คอยพยุง วันนี้ไปเหนือไปใต้ขึ้นรถก็ไป จะลงก็ เฮาก็บอกว่าบ่ต้องคอยพยุง เอาไปเอามาผมจะเตียวคนเดียวบ่ได้นะ นะ เนี่ย มีอาการเหนื่อยหรือหอบเมื่อเดินไกลหรือขึ้นบันไดหลายๆ ขั้น เคยเป็นช้างที่เมามันก็ต้องพลันลดถดถอย เมื่อก่อนเนี่ยปวดท้อง หลอดไฟเสียหยังต่างๆ นี่ เอาโต๊ะตั๋วเดียวขึ้นเนี่ย ปีนป่ายขึ้นบน เป๋นหยังสักอย่าง บ่าเดี่ยวบ่ได้ เอาตั๋วขึ้นบ่ได้ สั่นยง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  เอ๊ะ บ่ได้ไปเหีย ทำกั๋นอย่างใดก็บ่ได้นะ เคยเป๋นช้างที่มัน และต้องคอยระวังสุขภาพ ตราบเท่าถึงซึ่งอิริยาบถ จะลุกจะนอนอย่างต่างๆ อันเนี้ย มันเป๋นอย่างนี้ก็เพราะว่าเราชราแล้ว ชราธัมโมหิ เรามีความแก่เป็นธรรมดา ชรังอนัตติโต ไม่สามารถจะล่วงพ้นความแก่ไปได้ นี่ แต่เพราะฉะนั้น นี่แหละความแก่ และเมื่อความแก่ปรากฏแล้ว เฮาจะเยียะจาใด หลวงป้อก็หื้ออ่านแถม 10 ข้อ หาที่อยู่ให้สบาย ใช้เวลาเพื่อพักผ่อน ถึงคราวนอนก็ให้หลับ รับประทานโดยมีจิตสำนึก ฝึกใจใฝ่หาความรู้ มุ่งมั่นสู่ศาสนธรรม น้อมนำจิตให้พ้นจากกิเลส หมั่นสังเกตดูตนเอง ที่เก่งก็งดเว้นและสงบเสงี่ยม เตรียมตัวไว้ในวันสิ้นกรรม หาที่อยู่ให้สบาย ตี้นอน ตี้อยู่ ตี้กิ๋น เมื่อชราภาพ เมื่อก่อนนั้นแป๋งบ้านสองจั๊นสามจั๊น เอ้า อาตมาหันเห็นแล้วก็ เออ หลายคนแป๋งบ้านสองจั๊น ไปนอนตังบนลมโกรกดีบั้งบ่าบั้ง บ่ต้องใจ๊พัดลม ใก้แจ้งมาหนาวห่มผ้า นะ เออ เข้าท่าดีเหมือนกั๋น ประหยัดไฟ พออายุนักเข้านักเข้า ขึ้นขั้นไดบ่ได้เหียแล้ว โอ้ ขึ้นขั้นไดก็ต้องระวัง มีป้อมูลใจปัญญา เพิ่งได้ถึงแก่กรรมไปบ่กี่เดือนเนี่ย ขึ้นขึ้นลงลง ขึ้นขึ้นลงลง ตึงวัน บ้านก่อเสลียมสูง ติดกับวัด ใก้ๆ กับวัดก่อเสลียมสูงนั่นแหละ ก็มีบุญมีคุณกับท่านเจ้าคุณมากๆ ขึ้นขึ้นลงลง ขึ้นขึ้นลงลง วันนึ่งลืมอ่ะ ยังบ่ถึงพื้น ค้างแถมสองขั้น ก็นึกว่าจบแล้ว ป่อยตั๋วลงเต็มตี้ ขาหักไปเหีย นะ ว่า โอ้ ตุ๊เอ้ย ว่า ก็นึกว่ามันหมดแล้วนี่ ว่า ถึงนึกฝันสักหน่อย โอ้ นี่ ฮะ ก็ขึ้นลงตึงวันตึงวัน บ่น่าเหตุเลยเนี่ย เพราะฉะนั้น แล้วก็ตางก็จะไปเอาลิ่ง จะไปเอาชัน ตลอดถึงสิ่งกีดขวางตางเดิน จะเป๋นน้ำคุ เป๋นหยังต่างๆ ตี้มันมีขอ มีหยังตี้มันจะเกี่ยว จะขูด จะข่วน จะขีด ก็ต้องระวัง มีดพร้า ขวานมีดพร้า หน้าไม้หยังต่างๆ เอาป๋ายมันเข้าไปสู่ในตี้ลับ สอดเข้าไป ถึงวันท่านเจ้าคุณก็เก็บ ถ้าเห็นมันออกมาแล้ว อ้อ ต้องเก็บ ถึงแม้ว่ายังจะลับจะบังไว้ เฮาเห็นแล้วก็ต้องเก็บซ่อนไว้ตี้ลึกๆ ตี้เฮาไปบ่ถึง นะ อันเนี้ย ของเหล่านี้มันอาจจะทำหื้ออันตรายต่อเฮาก็ได้ หาตี้อยู่ให้สบาย ใช้เวลาเพื่อพักผ่อน พยายามจะไปโหมงานนัก จะไปอย่างนั้น คนเฒ่าคนแก่ มีสันเจ้าแดงหั้นคนนึ่ง เมื่อก่อนจื้อป้ออุ๊ด สมัยท่านเจ้าคุณเป๋นสามเณรอยู่ อ้อ ป้อหลวงอุ๊ดนี่ขยัน ไปอยู่ห้างก๋างต้งต้งทลายปู๊น เออ เดี๋ยวนี้ป้อต๋ายไปเมินแล้วนะ ต๋อนตี้เฮาไปอยู่พระพุทธบาทตากผ้า เฮาเข้ามาบวช ต๋อนตี้เฮาอยู่ก่อเสลียม เฮาก็ไปแอ่วหาเปิ้นเสมอๆ แล้วก็พอย้ายไปอยู่พระพุทธบาทตากผ้า ก็บ่ได้ไปหาเปิ้นเลย เข้าสู่กรุงเทพฯ ลืมไปเลย มานึกเถิงเปิ้นก็บ่มีแล้วก้านะ เพราะต๋อนนั้นเปิ้นก็เฒ่าละ เนี่ย เปิ้นมีขยันทำงาน คนเฒ่านี่มีความขยัน มีผู้หื้อความสังเกตว่า ยิ่งอายุสูงขึ้น สูงขึ้น 70 มองเห็นทุกสิ่งทุกอย่างเป๋นเงินเป๋นทอง เออ อันนั้นเฮาจะเห็นว่าคนเฒ่าตังหลาย ชอบเก็บเศษนั้นเศษนี้ไว้ มันได้ใจ๊ประโยชน์อยู่ ลูกเต้าเหล่าหลานมองเห็นว่าเป๋นก๋องขยะ มาเผี้ยวมาเก็บหื้อ คนเฒ่าก็เป๋นเดือดเป๋นนัน มันใจ๊ประโยชน์ได้อยู่ลูก นะ ว่าเอี้ยนะ เพราะฉะนั้น เนี่ย หาตี้อยู่ให้ ใช้เวลาเพื่อพักผ่อน ถึงคราวนอนก็ให้หลับ เวลานอน เปิ้นบอกว่าอะไรเอ่ย กลางคืนเป็นควัน กลางวันเป็นไฟ นั้นได้แก่อะไร กลางคืนเป็นควัน กลางวันเป็นไฟ นั้นได้แก่อะไร กลางคืนเนี่ยเปิ้นหื้อหลับโล่ ถึงคราวนอนก็ให้หลับ อันนี้มันนอนเอามือก่ายหน้าผาก วันพรุ่งนี้จะทำอย่างนั้นอย่างนี้ จะแป๋งอย่างนั้นนี้ สมัยก่อน พอนึกไปนึกมาจ๋นดึก คนอื่นเปิ้นหลับหมด ตั๋วเก่าได้ยินหมด ไก่จ๋าม ไก่จะตกก๊อน ปับ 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 งัวกุกกัก กุกกัก ควายกุกกัก กุกกัก น่ะ หมูหมาเห่าไปกี่ครั้งกี่ครั้ง ฮู้หมด หมาเห่าคางงี้งี้งี้ เอาแล้ว ผีเข้ามาแล้ว เออ ฮู้หมด เออ แปลกเหมือนกั๋นนะ สุนัขนี่เวลาเห่าตวยละคางตวย เออ เสียดายเฮาว่าบ่ได้ ตี้จริงถ้าจะว่า ว่าได้อยู่ แต่บ่ว่าหรอกนะ เออ มันเห่าคางจะใดเนี่ย อันนี้ก็มันเห่ามันคางตวยเนี่ย แสดงว่ามันหันผี คนเฒ่าว่าอย่างนั้นนะ แต่เท็จจริงขนาดไหนก็บ่ฮู้ แต่เฮาก็บ่เกยหันผีสักเตื้อ ใช้เวลาเพื่อพักผ่อน ถึงคราวนอนให้หลับ รับประทานโดยมีจิตสำนึก โอ้ หื้อนึกก่อนกิ๋น ก่อนจะรับประทานนะ เอ๊ะ มันกิ๋นได้กา กิ๋นบ่ได้กา กิ๋นแล้วจะเดือดร้อน เพราะฉะนั้นก็เลือกกิ๋นอาหารตี้มันถูก ตี้มันถูกมันควร กิ๋นแล้วมาบ่นเรื่องเจ็บไข้ได้ป่วย มาออดๆ แอดๆ ลูกหลานรำคาญ ก็ฮู้ว่ากิ๋นบ่ได้ ไปกิ๋นอะหยัง อย่างแต่ว่าวันซืน ไปตี้บวกก๊างสันก๋ำแปง วัดบ่อหินหนองเนียง หา เฮาก็ฮู้ว่าตั๋วเก่าเป๋นเก๊า นี่เจ็บมาเถิงทุกวันเนี่ย เจ็บเสียดออกจิ๊ดๆ จัดๆ ไป ตี้นิ้วมือนี่ ตี้เท้าตวย ทำไมเถิงบอกคือต้านพระใบฎีกา ผมอยากกิ๋นแก๋งหน่อไม้ ใส่ผักละชะอมดีๆ เน่อ โอ้ ฐานานุกรมของเฮาเปิ้นก็เอาใจ๋ ต้องไปแก๋งหื้อ โอ้ ซดน้ำมันพรอด พรอด พอกิ๋นแล้ว เนี่ย เจ็บมาได้หลายวันละ อย่างก่อนนะ มียา นี่เนาะ เปิ้นว่าต้านเจ้าคุณระวังไปกิ๋นนัก มียา บ่ต้องกั๋ว ไปบอกใครนะ เวลารับประทานโดยมีสำนึก ฝึกใจใฝ่หาความรู้ โอ้ เฒ่าแล้วจะรู้อะไร รู้จักพอ รู้จักปอ รู้จักให้ รู้จักให้ รู้จักปล่อยวาง รู้จักพอ รู้จักให้ รู้จักปล่อยวาง นอกจากนั้น รู้จักเหตุ รู้จักผล รู้จักตน รู้จักประมาณ รู้กาลเวลา รู้จักคน และรู้จักสังคม นี่ ยาว นี่ต้านเจ้าคุณเอาไว้เทศน์ รู้จักเหตุ รู้จักผล รู้จักตน รู้จักประมาณ รู้กาลเวลา นะ และรู้จักคน และรู้จักสังคม เจ็ดข้อ อันนี้เรารู้จักพอ รู้จักให้ รู้จักปล่อยวาง เอาตะอี้ก็ปอ รู้จักปอ รู้จักให้ มีให้พ่อง ก๋านให้คนอื่นนั้น สร้างเสน่ห์มหากุศล รู้จักปล่อยวางทุกสิ่งทุกอย่างมันเป๋นเรื่องธรรมดา นะ รู้จักพอ รู้จักให้ รู้จัก นะ แล้วก็ฝึกใจใฝ่หาความรู้ มุ่งมั่นสู่ศาสนธรรม น้อมนำเอาธรรมะกำสั่งสอนของพระสัมมาสัมพุทธเจ้า เข้ามาสู่จิตสู่ใจ๋ของตนเก่า ของตั๋วเก่า อันนั้นก็ได้แก่กรรมฐานภาวนา นอกจากเฮามีตานมีศีล เฮาก็เอากรรมฐานภาวนา มาไว้เป๋นตี้พิจารณา สาธุชนตังหลาย นอนก็เป๋นกรรมฐานได้ หายใจ๋เข้ายาวๆ หายใจ๋ออก หายใจ๋เข้า หายใจ๋เข้าหนอ หายใจ๋ออกหนอ แล้วก็เอาใจ๋ เอาจิตไปก๋ำหนดตี้ตั๋วเก่านอนยาวน่ะ นอนหนอ หายใจ๋เข้าหนอ หายใจ๋ออกหนอ นอนหนอ หายใจ๋ยาวๆ พิจารณานอนหนอ หันตั๋วเก่านอน ถ้ามันป่องต๊อง ป่องขึ้นต๊องยุบปรากฏชัด เอาก็พองหนอ ยุบหนอ นอนหนอ ป่องหนอ ยุบหนอ นอนหนอ เนี่ย ทีนี้ความชำนาญเกิดจากการเริ่มต้นและทำบ่อยๆ ทำเป๋นอาจิณ สิ่งเหล่านี้จะติดต๋ามตน เป๋นเงาต๋ามตน เป๋นบุญเนาะ ภาวนาใหม่ บุญสำเร็จเกิดจากการภาวนา บุญนั้นก็จะติดต๋ามตนไป บุญเป๋นเงาเฝ้าตามติด บุญเป๋นมิตรในทุกที่ คอยช่วยเหลือเอื้ออารี ห่างราคีปลอดโพยภัย บุญพิทักษ์ บุญรักษา บุญนำพาพบสุขสดใส เมื่อชีพลับดับจิตตาย บุญส่งให้วิวัฒน์สวัสดี เนี่ย บุญ โยมฟังอาตมาก็ได้บุญ ได้บุญจาใด บุญฟังเข้าตางหู บุญดูเข้าตางต๋า บุญสนทนาเข้าตางปาก บุญอุปัฏฐากเข้าตางกาย บุญให้เข้าตางมือ บุญยึดบุญถือเข้าตางจิตใจ๋ เนี่ย บุญน่ะ บุญนั่นน่ะ ยามบุญมากาไก่กลายเป๋นหงส์ ยามบุญลงหงสาเป๋นกาไก่ หากบุญมาวาสนาช่วย ตี้ป่วยก็หาย ตี้หน่ายก็รัก หากบุญไม่มาวาสนาไม่ช่วย ตี้ป่วยก็หนัก ตี้รักก็หน่ายเนี่ย เพราะฉะนั้นเป๋นทำอะหยังก็เป๋นบุญปะตกปะเสี้ยง สาธุชนพุทธบริษัทตังหลาย อยากจะหื้อเป๋นกุศล เยียะทำอะหยังก็เป๋นกุศล เอาศีล ตาน บ่ใจ้ ศีล สมาธิ ปัญญา หื้อเกิดขึ้นกับตั๋วเก่า อย่างอาตมาจับหนังสือเนี่ย จิตเข้ามาจับหนังสือขึ้น จิตนี่คอยประคับประคองกับหนังสือขึ้นมานี่ กำหื้อแน่น อันนี้เป๋นตั๋วศีล จิตตี้แนบแน่นอยู่กับก๋านประคองหนังสือมาเป๋นตั๋วสมาธิ จิตตี้เข้าไปรับรู้ว่าเฮาจับหนังสือนี่เป๋นตั๋วปัญญา ทุกสิ่งทุกอย่างก๋ายเป๋นบุญ ปะนั้นเห็นชัด เป๋นไตรสิกขา ศีล สมาธิ ปัญญา สาธุชนใส่เสื้อใส่ผ้า แม่อุ๊ยตังหลายอยู่บ้าน ตื่นเจ๊ามาจะใส่เสื้อใส่ผ้า ก้อยดึงนั่นมาดึงมา แม้แต่ขี้ผ้าห่มออกจากตั๋วเก่า ก็กำหนด กำหนด กำหนดไป อันนั้นก็เป๋นกรรมฐาน ทุกสิ่งทุกอย่างเป๋นกรรมฐาน พระเดชพระคุณหลวงปู่เจ้าคุณ พระพรหมมงคล หรือหลวงปู่ทอง บ่าสุมาเหตุเต๊อะ แม้แต่ก๋านขับถ่ายอุจจาระปัสสาวะ ก็ยังเป๋นกรรมฐานภาวนา เฮาบ่ได้ทำหยัง จิตจะไม่ปราศจากสมาธิ จิตไม่ปราศจากกรรมฐานภาวนา เพราะฉะนั้นนักปฏิบัติกรรมฐานต้องกำหนด กำหนดกรรมฐานภาวนาเป๋นหลัก เพราะฉะนั้นน่ะ หาตี้อยู่ให้สบาย ใช้เวลาเพื่อพักผ่อน ถึงคราวนอนก็ให้หลับ รับประทานโดยมีจิตสำนึก ฝึกใจใฝ่หาความรู้ มุ่งมั่นสู่ศาสนธรรม น้อมนำจิตให้พ้นจากกิเลส เพราะว่าถ้าเฮารักษาศีล จิตนั้นจะหมดจากก๋านอาฆาตพยาบาทจองเวร หมดจากโทสะ แน่ เฮาหื้อตาน หมดจากความโลภ เฮาหื้อภาวนา ก็หมดจากความยึดมั่นถือมั่น ความโลภ ความโกรธ ความหลง หมดจากโมหะ กำจัด ให้ทาน กำจัดความโลภ นะ ให้ทานกำจัดความโลภ แล้วก็รักษาศีล ให้ทานรักษาศีล กำจัดความโกรธนะ ภาวนา ภาวนา กำจัดโมหะ เพราะฉะนั้นตาน ศีล ภาวนา กำจัดความโลภ ความโกรธ ความหลง ความโกรธ ความโลภ ความโกรธ ความหลง หรือราคะ โทสะ โมหะ เป๋นไฟสามกอง ราคัคคิ ไฟคือราคะ โทสัคคิ ไฟคือโทสะ โมหัคคิ ไฟคือโมหะ เผาผลาญจิตใจของตนเองอยู่ตลอด 24 ชั่วโมง เผาผลาญ ถ้าเราบ่ฮู้จักดับ ต้องเอาวิปัสสนา วิปัสสนามาดับไฟสามกองเนี้ยนะ เอามาวิปัสสนากรรมฐานมาดับไฟสามกองนะ น้อมใจจิตให้พ้นจากกิเลส หมั่นสังเกตดูตนเอง พิจารณาตนด้วยตนเอง อัตตนาโจทยัตตานัง จงเตือนตนด้วยตนเอง ปฏิมังเสตมัตตนา จงพิจารณาตนด้วยตนเอง อัตตนา อัตตนัง โอวะทยะ พึงโอวาท พึงสอนตนด้วยตนเอง ตนเตือนตนของตนให้พ้นผิด ตนเตือนจิตตนได้ ใครจะเหมือน ตนเตือนตนไม่ได้ ใครจะเตือน อย่าแช่เชือน ลืมเลือน เตือนตั๋วเก่านะ เตือนตั๋วเอง เพราะนั้น อย่างตี้อาตมาขอนี้มาเนี่ย บ่ต้องบอกกั๋น ถึงได้เวลามาแล้ว อาจ๋ารย์วิสุวัฒน์บ่ต้องโทรมา อาจ๋ารย์วันนี้ออกเน่อ บ่ต้องเตือนนะ ก็รับผิดชอบต่อหน้าตี้ มีหน้าตี้ก็มีหน้าชูราศี หน้าต๋าดีแต่ขี้เกียจคนเหยียดหยาม หน้าตี้นั้นสำคัญกว่าคนหน้างาม หน้าต๋าดีหน้าตี้ทรามไม่งามเอ่ย เพราะฉะนั้นเราเฒ่าชะแล บุญให้เข้าตางมือ บุญยึดบุญถือเข้าตางจิตใจ๋ อันนี้เป๋นบุญ ทำความเห็นให้ถูกต้องก็เป๋นบุญ เพราะฉะนั้นได้ 45 นาทีพอดี 0817830215 15 นาที 0817830215 วันนี้ฟังเจ้าคุณท่านสุวรรณเมธี ด็อกเตอร์ อู้แล้วเป๋นจาใด ก็ว่ามีคนฟังพ่องก็บ่มีก็บ่เป๋นหยัง เฮาก็จะว่าไปเรื่อยๆ ของเฮา เนี่ย เข้ามาแล้วนะ เออ เดี๋ยวก่อนเนาะ เจริญพร โทรจากไหนเอ่ย จ้า วันนี้ฟังตุ๊ลุงอู้เป๋นใดพ่อง ดีเนาะ บ่ได้ฟังร้ายเนาะ ฮะ เออ เข้าใจ๋เนาะ อ๋อ เออ แม่น แม่น ความแก่เฒ่าได้มาฟรี ส่วนความดีต้องหาเอาเอง ขอบคุณเจ้านักเน่อ ยาแดงเน่อ ใจ้ ใจ้ ปิดเลยแม่ แล้วก็คนคงกำลังโทรเข้ามา 081783 อ๋อ แม่หลวง เจริญพร แม่หลวงละไมนะ แม่หลวง เออ แม่หลวงไม้ หลวงไม้ เออ เจริญพร เจ้า นี่โทรจากไหน ปิ่นยอง บ้านตี้ เออ บ้านตี้สันทรายปู้นเนาะ แต่เจ้าอันแพทไปเถิงบ้านตี้หลง บ้านตี้หลง มีญาติอยู่ตี้หั้น บัดเดี๋ยวนี้บ่ได้ต๋ายแล้วนะ มึนละนี่ สมัยเฮาเป๋นละอ่อน เปิ้นก็เป๋นคนเฒ่าละเนี่ย ขยัน ขยันคนเฒ่านี่นะ เออ คนเฒ่ามีความหมั่น เออ เออ นั่นแหละ คนยิ่งแก่เต้าใดยิ่งหมั่นขยันนั่นนะ แต่ว่าทำบ่ถูกของตั๋วเก่านะ เออ เออ แม่น แม่น เฮาก็บ่หื้อใผโทรเตื้อเจ้า เฮาก็พยายามเอาความฮู้หื้อนักๆ นี่เนาะ เออ อัน ดูตั๋วเก่า อันเนี่ย เพราะเปิดโอกาสหื้อคนอื่นน่ะนะ กดปิดกำ แล้วก็คนอื่นได้โทรเข้ามา เดี๋ยวนี้คุณกดปิดกำเน่อ กดปิดกำ กดปิดกำ เจริญพร ครับ นี่โทรจากไหนเอ่ย โอ้ เจียงดาวอะเนาะ โอ้โห ปางโมก เจียงดาว ฟังเป๋นไงบ้าง เจียงดาวฝนตกก่อ ไม่ตก ตอนนี้หยุด เมื่อกี้ตกเนาะ เออ เอาหน่อยๆ ดีแล้วนะ เอ๊ะ อยู่ทางเชียงดาวหน่อไม้หมดแล้วยัง อ๋อ อยู่สวนลำไย อยู่สวนลำไย เออ เออ ขอบคุณเจ้านักเน่อ ขอบคุณเจ้านักเน่อ เจริญพร เฮ้ย คนอื่นเขาเข้า เจริญพร โทรจากไหนเอ่ย เฮ้ย ว่าฮือ อยู่ตี้ไหนเนี่ย อู่ยอง บัวก้างกะ นี่ใผเนี่ย หาแม่หยัง เออ อาจ๋ารย์เกสร เป๋นอย่างฮือเจ้าคุณโทร อู่วันนี้เป๋นอย่างฮือพ่อง เออ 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 เป๋นหยัง มันเดิ็กเกินไปเนาะ นะ เออ เออ อ๋อ เปิ้นอัน เออ เป๋นหยัง นั่นน่ะ แม่หลวงไม้ก็ฟังแล้วว่าวันนี้ เออ วันนี้ถ้าจะ วันนี้โทรแล้วติดแล้วซื้อดับไป นะ ขอบคุณเจ้าหลายเน่อ อายุ วัณโณ สุขัง พลัง เหลืออีกนาทีเดียว 0817830215 ดูว่าใผจะเป๋นเบอร์สุดท้าย อาจ๋ารย์เกสรสุดท้ายแล้วกะ นะ 0817830215 เกือบไปแล้ว เหลือแถม 60 วินาที เหลือแถมน้อยเดียว โทรเข้ามาได้เลย 0817830215 ถ้าไม่มีก็เอาแค่นี้ก่อนเนาะ เพราะฉะนั้นในวันนี้อาตมาภาพได้นำเอา ความแก่ และก็ลักษณะความแก่ปรากฏ และก็ควรจะทำจาใดบ้าง ตลอดเถิงกรรมฐานภาวนา ก็กึ๊ดว่าศรัทธาสาธุชนปี้น้องพุทธบริษัทตังหลาย จะได้ความฮู้ความเข้าใจ๋นะ เพราะฉะนั้นอาตมาภาพก็มีความภูมิใจ๋ตี้ได้นำเอาธรรมะมาพบปะในรายการร่วมฟังธรรมะ และสนทนาธรรมออนไลน์กับพระสุวรรณเมธี ด็อกเตอร์ เปิ้นเขียนไว้อันนั้นนะ 0817830215 ก็ได้ว่าปอเหมาะปอควร ว่าคนเฮาตังหลาย หนีอะไรก็ไม่พ้น หนีแก่ไม่พ้นนะ เพราะฉะนั้นเราจะต้องแก่ อ้าว ยังมีเหมือนกั๋น เหลือแถม 10 นาที เจริญพร ว่าใด นี่โทรจากไหน อ๋อ ร่มโพธิ์ทอง อำเภอสันทราย ฟังชัดดีก่อวันเนี้ย ชัดดีเนาะ เปิ้น โอ้ ขอบคุณจ๊าดหลายเนี่ย ได้สาระดี อาตมาก็ดีใจ๋ตี้ศรัทธาญาติโยมฟังแล้วได้ความฮู้ความเข้าใจ๋เนาะ เจริญพร ขอบคุณจ๊าดนักเน่อ กดปิดกำ 0817830215 เหลือแถม 8 เหลือแถม 9 วินาที นาทีก่ะ แถม 9 นาที 0817830215 ใผตี้โทรเข้ามาตะกี้ เข้าบ่ได้โทรใหม่ เหลือแถม 9 นาที 9 นาที 9 นาที จะเถิง 11 โมง หรือว่า 23 นาฬิกา ก็ คนเฮาตังหลาย ได้หื้อกำลังใจ๋ ตังสันทรายก็มี บ้านธิก็มี ไปแผวปู๊น เจียงดาว วันนี้ฝางไม่เห็นโทรนะ อันนี้ตี้ไหนหมด เบอร์สุดท้ายแต๊ๆ นี่นะ เจริญพร โทรจากไหนเอ่ย อ๋อ เจ้าคุณ บ่ใจ้พระครู เจ้าคุณ เจ้าคุณสุวรรณเมธี เออ อ๋อ แม่น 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 อาตมาก็ชมว่าตั๋วเก่าเทศน์ดีนะ แม่น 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 อายุ วัณโณ สุขัง พลัง อ้าว กดปิดกำ คนกดเข้ามา 081783 อ๋อ บ่มีแล้ว เข้ามา เหลือแถม 8 นาที 0817830215 7 นาทีนะ โอ้ ก็ยังเหลือหลายอยู่นะ ตะกี้ผ่อผิด เพราะฉะนั้นท่านสาธุชนตังหลาย คนเฮาตังหลาย กำลังใจ๋เป๋นสิ่งสำคัญนะ กำลังใจ๋เป๋นสิ่งสำคัญ เพราะว่าอาตมาภาพพร้อมด้วยคณะ คณะเปิ้นก็ว่า เอ๊ะ มีคนฟังไหมเนี่ย ท่านเจ้าคุณ แล้วเปิ้นก็บอก เปิ้นผ่ออันในอินเทอร์เน็ตเปิ้น แล้วเปิ้นก็บอกว่าวันนี้ฟังเต้านั้นเต้านี้ ท่านสาธุชนตังหลายจ๋ำเลขไว้ 0817830215 นะ 0817830215 เจริญพร ครับ นี่ใครที่ไหนเอ่ย อ๋อ เชียงดาว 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 เออ เออ เป๋นคนสมุทรสงคราม อ๋อ เป๋น อ๋อ วัดจุฬามณีเหรอ อ๋อ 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 พ่อเนื่องเหรอ อ๋อ ดี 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 อ๋อ เออ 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 เรื่องเลขหรือเรื่องเวท เลขหวยเหรอ อ๋อ อาตมาบอก อาตมา เจ้าคุณสุวรรณบอกไม่ได้ กลัวลูกปืน เออ สุวรรณเมธี เป๋นเจ้าคุณ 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 พระราชาคณะ เป๋นเจ้าคุณ เป๋นเจ้าคุณ อ๋อ ท้าวเวสสุวรรณ เป๋นยักษ์อะดิ เออ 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 ดีละ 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 ทิศอุดร เออ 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 อ่ะ นะ ในต๋อนนี้อยู่ตี้วัดอะนี่ อยู่ ไม่ใช่ตี้พักสงฆ์ นี่วัดจริง วัดพระธาตุศรีจอมทองวรวิหาร เนี่ย แล้วเปิดให้คนสุดท้ายเพลิน เนี่ย กดหน่อย กดปิดหน่อย เพราะว่าคนสุดท้ายจะเข้ามา แป๊บหนึ่ง แป๊บหนึ่ง ขอบคุณมากๆ เดี๋ยว กดหน่อย กดหน่อย เออ เจริญพร เจ้า นี่โทรจากไหน เจียงใหม่ ป่าตัน โอ้ ป่าตันเนี่ยนะ อ๋อ อาตมาภาพ เจ้าคุณสุวรรณเมธี มหาแสวงอ่ะ วัดพระธาตุเจ้าสะหลีจอมตองอ่ะ เจ้าคณะอำเภอจอมตอง จอมตองหลวงก่ะ เป๋นลูกศิษย์หลวงพ่อทองน่ะ แม่น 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 โอ้ เฮาเป๋นลูกศิษย์หลวงพ่อทอง ฮะ อ๋อ แม่น แม่น ก็เมื่อมันโควิดเข้ามา 2 ปี๋นี่มันก็หายไป อ๋อ เมื่อก่อนเฮาดัง ดัง ดัง สุวรรณเมธี โยมเข้าไปตี้ อย่างก็ยูทูบอะ เข้าไปว่าเจ้าคุณแสวง ปะโต้ มีหั้นเนาะ ยาวเหยียดเลย เจริญพร เจริญพร อายุ วัณโณ สุขัง พลัง เน้อ ปี้น้องป่าตัน เนี่ย โอ้ ยังมีอยู่ อ่ะ เหลือแถม 4 นาที ยัง เฮาก็นึกว่าหมดแล้ว เหลือแถม 4 นาที 4 นาทีมีความหมาย 0817830215 0817830215 เหลือแถม 4 นาที 4 นาทีมีความหมายเนอะ ใครโทรเข้ามา วันนี้จะได้รู้ ก็ได้ จะได้ถามพระครูสังฆพานพิชัย ว่า เอ๊ะ ตุ๊ปี้ วันนี้มีคนฟังผมเต้าใด สมราคาคุยก่อนะ เพราะฉะนั้นในวันนี้ ณ วัดพระธาตุเจ้าจอมตอง อำเภอจอมตอง ฝนตกตลอด ศรัทธาปี้น้องตังหลาย ต้นไม้นี่บ่ต้องรดน้ำละ ฝนตก แต่ว่าตี้น่ากลัวตี้สุด เขาบอกว่าโควิดมันไปชอบพื้นตี้แฉะแฉะ ชื้นชื้น เย็นเย็น ก็น่ากลัวเหมือนกั๋น ก็แล้วก็ดังตวยเหีย ก็เพราะฉะนั้นตลาดนี่เปิดละ ต๋อนนี้ตลาดแลงวัดพระธาตุจอมตอง ตี้ว่าใผมานะ ปี้น้องกรุงเทพฯ ตี้ไหนมาก็บ่ฮู้ แล้วก็เขาก็มานะ มาแวะกิ๋นข้าวตี้ร้าน ไปตรวจดู เดือดร้อนแหมละ ไปปิดร้าน ไปเป๋นร้าน เป๋นร้าน เป๋นร้าน โอ้ อินดู แต่เขาก็หื้อความร่วมมือดีในร้านต่างๆ วัดก็จะเข้าไปจากอาคารพระสัทธรรม ก็ปิดกั้นเหีย นะ ต้องอ้อม เวลาจะไปทำวัตรเจ๊าวัตรเย็นอ้อมไป แต่ในฐานะตี้เป๋นประธานสงฆ์ ก็จ๋ำเป๋นต้องไป ลุกเจ๊ามาก็ต้องไปตี 4 ตี 4 กับ 15 นาที ก็มีรถกอล์ฟมาฮับไปทำวัตรสวดมนต์ แล้วก็เย็นมาก็ 6 โมง 15 ก็มีผู้มาฮับไป ก็ไป ฝนตกฝนหึมก็ไป ผ่าน ถ้ามาหาบอกว่า ตุ๊ลุงเป๋นหวัดบ่ได้เนี่ย ถ้าเป๋นหวัดเป๋นไข้ตุ๊ลุงเดือดร้อนนะ นี่ จะต้องเข้าโฮงยาด่วน เอาแล้ว เพราะฉะนั้นก็พยายามบ่หื้อเจ็บไข้ได้ป่วย ว่าฝนตกใส่หัวหน้อยเดียวได้ก็เริ่มอะนะ ก็พยายามก็ ตะกี้ก๋างวันนั้นป่อยฝนตกใส่หน้อย รู้สึกว่าเจ็บคอ กลืนน้ำลายเจ็บคอ อ่ะ พอดีเหลือ 2 นาที เอาละ พอละเนาะ คงบ่มีใผโทรเข้ามาแล้ว พุทธานุภาเวนะ ด้วยอานุภาพแห่งคุณพระพุทธเจ้า ธัมมานุภาเวนะ ด้วยอานุภาพแห่งคุณพระสงฆ์เจ้า เออ พระธรรมเจ้า สังฆานุภาเวนะ ด้วยอานุภาพแห่งคุณพระสงฆ์เจ้า ตลอดเถิงตานศีลตี้ได้รักษา ตานตี้ต้านได้สละ ภาวนาตี้ต้านได้อบรม จงรวมกั๋นเป๋นตบะเดชะ อภิบาลคุ้มครองป้องกั๋นปกห่มรักษา ป้ออุ๊ยแม่ป้าตังหลาย ศรัทธาตังหลายทุกๆ ต้าน หื้อนิราศปราศจากทุกข์โศกโรคภัย มีพลานามัยสมบูรณ์แข็งแรง บ่มีโรคภัยไข้เจ็บอะไรมาบีฑา มีแต่ความสุขสวัสดิภาพตลอดทุกทิวาราตรีเหมือนกั๋นทุกๆ ต้านเทอญ